నమః శివాయ. శ్రీ మహానందీశ్వర స్వామి ఆలయంలో ఉన్న రుద్రకుండం మహిమాన్వితమైంది. ప్రస్తుత జన్మలోని పాపాలతో పాటు పూర్వజన్మలోని పాపాలను సైతం నివారించే ధామంగా విరాజిల్లుతున్న ఈ రుద్రకుండంలో స్నానం శివ కైవల్య ప్రాప్తిని కలిగిస్తుందని భక్తులు నమ్ముతారు. విశాలమైన ప్రాంగణంలో అలనాటి ఆలయ వైభవం తెలిపే విధంగా ఉన్న రుద్రగుండం ప్రాంగణమంతా భక్తులతో కిటకిటలాడుతుంది. రుద్రగుండంలో ఉన్న స్వచ్ఛమైన నీరు స్వయంభులింగం నుండి ఉద్భవించిందని భక్తులు చెబుతారు. ఆ కారణంగానే మహానంది క్షేత్రానికి వచ్చిన భక్తులు ఈ రుద్రగుండంలో తప్పక స్నానమాచరించటం ఒక సంప్రదాయంగా వస్తోంది. ఈ రుద్రగుండంలో స్నానమాచరించే భక్తుల పాపాలన్నీ మటుమాయమవుతాయని చెబుతారు. రుద్రగుండానికి నలువైపులా దిగటానికి వీలుగా మెట్లున్నాయి. ఈ రుద్రగుండం మధ్య భాగంలో పంచలింగాల స్థాపితమైన దివ్య మందిరం ఒకటి భక్తులకు దర్శనమిస్తుంది. కొలను తూర్పు దిశలోని ప్రతి భాగం నుంచి నీరు వస్తున్నట్లు కనిపించినప్పటికీ ఈ దిశలో మధ్య భాగాన ఉన్న నంది నోటిలో నుంచి ఈ నీరు ఎక్కువగా వస్తున్నట్లు తోస్తుంది. ఈ రుద్రగుండం గోడలపై నటరాజు, సూర్యుడు, వరాహావతారం తదితర చిత్రాలు అత్యద్భుతంగా భక్తులకు దర్శనమిస్తాయి. నీరు అక్కడి నుంచి 2 తూముల ద్వారా బయట ఉన్న 2 కోనెళ్లలోకి ప్రవేశించి క్రమంగా అక్కడి నుంచి ప్రవహించి దాదాపు 2000 ఎకరాల భూమిని సస్యశ్యామలం చేస్తుంది. మహానందిలో మహాశివుని దర్శనం సకల శుభాలకు సంకేతమని శివ పురాణాల ద్వారా అవగతమవుతోంది. అక్కడ శివుణ్ణి గోపాలతో పూజిస్తే సమస్త భాగ్యాలు సిద్ధిస్తాయని చెబుతారు. రుద్రగుండంలో స్నానాధికాలు ముగించుకున్న భక్తులు గర్భాలయంలో మహానందీశ్వర స్వామిని దర్శించుకోవటానికి వరుసలో నిలబడతారు. ఈ వరుసలో వెళ్లే భక్తులకు ముందుగా శివాలయానికి ఉత్తర భాగాన ఆంజనేయ స్వామి దేవాలయం సాక్షాత్కరిస్తుంది. ఆంజనేయ స్వామి వారికి ఈ దేవాలయంలో నిత్యము పూజాది కార్యక్రమాలు నిర్వహిస్తారు. అలాగే బుధ, శనివారాలలో ఆంజనేయ స్వామి వారికి ప్రత్యేక పూజలు నిర్వహిస్తారు. ఆంజనేయ స్వామి ఆలయానికి పక్కనే నవగ్రహాలయం దర్శనమిస్తుంది. నిత్యము భక్తులతో కిటకిటలాడే ఈ ఆలయంలో నవగ్రహాది దేవతల మూర్తులు దర్శనమిస్తాయి. గ్రహదోషాలు కలవారు ఈ ఆలయంలో పూజాధికాలు చేసి దోష నివృత్తి చేసుకుంటారు. నవగ్రహాది దేవతలను దర్శించుకున్న భక్తులు అనంతరం గర్భాలయంలోకి ప్రవేశిస్తారు. గర్భాలయంలో ఒక పక్క విఘ్నేశ్వరుడు, మరో పక్క వీరభద్రస్వామి వార్ల మూర్తులు దర్శనమిస్తాయి. నమః శివాయ. ఓం నమః శివాయ.